หญิงสาวชาว สปป ลาว คนหนึ่งได้ออกมาอัดคลิปสวนกลับป้าข้างบ้าน เนื่องจากป้าข้างบ้านนี่ไปเรื่องของลาว เป็นจั่งใดไปฟังกันเลยทุกคน คนเฮานี่ตั้งแปลกไอ้เนาะ หาแต่สาระแหน่เรื่องครอบครัวของคนอื่น ครอบครัวตัวเองก็จักเอาหรือรอดหรือบ่ อันว่าเพื่อเอาพื้นลูก ข้อยสิซื้อบ่ซื้อมันก็เรื่องของข้อย อันบอกว่า เอ้ย มาแต่ไทยใหม่ๆ ก็ซื้อให้มันกินนี่ก่อน แต่ซั้นจั่งซี้ บัดข้อยซื้อข้อยต้องไปรายงานเจ้าอยู่บ่ยายว่า เออ นี่เด้อ ข้อยซื้อให้ลูกข้อยกินเด้อ นี่เบิ่งเด้อนี่ จั่งใดเจ้าสิเอาไปเว้าขวัญข้อยจั่งซั้นจั่งซี้ เออ ข้อยซื้อบ่ซื้อมันก็เรื่องของข้อย ลูกข้อย เจ้าสิเลี้ยงลูกเจ้าแบบใดมันก็เรื่องของเจ้า อันนี้ลูกข้อย ข้อยสิซื้อให้ลูกข้อยกินหรือข้อยบ่ซื้อมันก็เรื่องของข้อย ชีวิตครอบครัวของข้อย เจ้าสิมาเสือกมาสาระแหน่หยัง เออ แม่นเขาเว้า บาทหนึ่ง 2 บาท พันหนึ่ง 2,000 เจ้าก็คือบ่ได้เลี้ยงซอยข้อย บ่ได้ยื่นบ่ได้หยังซอยข้อย เออ เจ้าสิมาเว้าหยังเรื่องของชีวิตครอบครัวของคนอื่น เขาสิเอาตัวรอดหรือบ่รอดมันก็เรื่องของเขา ข้าวน้ำซ้ำปลาเจ้าก็บ่ได้หาให้เขากิน เออ เจ้าก็ยังมาเสือกเรื่องของเขาเนาะ ข้อยยอมรับเลยว่าเจ้าหาตั้งบ่ได้เฮ็ดหยัง ตั้งหาเดียวเบิ่งผู้นั้น เดียวเบิ่งผู้นี้ แล้วก็เว้าขวัญผู้นั้นผู้นี้ งมมึงในงอนโดนตัวเอง คือตัวเองดีนี่ ลูกเต้าตัวเอง ตัวเองเอาให้รอดซะก่อน จะมาว่าใส่หมู่ ครอบครัวชีวิตหมู่ หมู่เลี้ยงเองได้ คันหมู่เลี้ยงบ่ได้ จอดบ่ฮอด เกือบ่รอด หมู่ก็คือสิบ่เอาละมา ลูกก็ได้ บ่มีไผดอกที่ปล่อยให้ลูกตัวเองหาอดตาย บางคนเฮ็ดเอาหน้าเอาตา ออกไปเฮ็ดซื้อพะล่ำพะเลือ บางคน เออ เฮ็ดหอบมาจนเบิด อยากเบิดอันนั้นนี่ เบิดตลอดตลาด เพิ่นหอบมาเฮ็ดเอาหน้าเอาตา สุดท้ายพาลูกกินข้าวจ้ำเกลือ โอ้ย ข้อยเครียดเด้ นี่ล่ะ เขาหาบางคนเขาบ่ได้เฮ็ดเอาหน้าเอาตาหรอกยาย แค่ลูกเขากิน เออ มันแม่นลูกเขากินกับซี้นกับต้มไก่ เขาก็สิไปเสนอหน้าบอกเจ้าว่าลูกเขากินกับอันนั้นอันนี้เด้อ บ่หรอก นี่ก็ฝากไว้ เจ้าบ่ได้มาเลี้ยงซอยหมู่ เจ้าบ่ต้องสาระแหน่ก็ได้เด้อ มันบ่มีไผเว้าใส่เจ้าดอก